네, 이제 곧 3월인데 여전히 한파가 기승을 부리고 있습니다. 추위는 오늘 아침까지 이어지다가 낮부터는 차차 풀리겠는데요. 대기가 메마른 동해안에는 강풍이 불어와 대형 산불이 우려됩니다. 이마경 기자입니다. 어느덧 2월 하순이지만 시민들은 여전히 두꺼운 패딩으로 중무장했습니다. 목도리는 기본, 한겨울 필수품인 귀마개도 곳곳에 보입니다. 2월인데도 많이 추워가지고 밖에 돌아다니기 좀 힘든 것 같아요. 봄이 얼른 왔으면 좋겠어요. 지난 한 주 내내 막바지 추위가 기승을 부렸습니다. 월요일 아침까지 일부 중부 내륙의 기온이 영하 15도 안팎까지 떨어져 춥겠지만 낮부터는 기온이 오름세에 접어들겠습니다. 주말 이후 이동성 고기압의 영향으로 서풍이 불면서 기온이 차차 오르겠습니다. 화요일 낮에는 평년 기온을 회복하겠고 주 후반에는 아침 기온도 영상권으로 오르며 온화한 날씨가 나타날 전망입니다. 이렇게 추위는 점차 물러나지만 대기의 메마름은 극심해지겠습니다. 화요일부터는 대형 산불의 주 원인으로 꼽히는 양간지풍까지 불어옵니다. 우리나라 남쪽의 고기압, 북쪽의 저기압이 자리하면서 만들어진 서풍이 산맥을 넘으며 풍속이 급격히 빨라지는 겁니다. 작은 불씨에도 불이 쉽게 붙어 큰 불로 번지기 쉬운 환경인 만큼 당분간 불씨 관리를 철저히 해야 합니다. 연합뉴스 TV 이마경입니다.